আসসালামু আলাইকুম। সিলেটি অনলাইন পরিবারের পক্ষ থাকি আপনারারে আন্তরিক শুভেচ্ছা অভিনন্দন জানাইলাম। রুমা সাথে গেছি আপনারার লগে, লন্ডন ব্রিজ থাকিয়া। তো যারা যারা যোগদান করবা এবং পরবর্তীতে আমরার এই ভিডিও দেখবা সকলরে আমি মুবারকবাদ জানাই। আমরা ডিসক্রিপশন দেখতে পারতেছেন যে জায়গারে লন্ডনের হৃৎপিণ্ড বলা হয়, তো ও জায়গা আপনারা দেখতে পাররা। অ্যাকচুয়ালি এটা কোনো বিল্ডিংয়ের পেন্টিং না, এটা সম্ভবত কোনো কাজ কামর যার কারণে এই ধরনের কিছু দিয়ে এটারে ঘুরিয়া রাখা হইছে। তো টাওয়ার ব্রিজও গিয়া আমি এন্ট্রি হইমু, আপনারারে লইয়া যাইমু, আপনারা লগে থাকবা ইনশাআল্লাহ। তো ট্রাফিক লাইটও আছি বর্তমানে। তো আসলে যারা যারা টাওয়ার ব্রিজ দেখছইন না, মানে টাওয়ার ব্রিজও কিলা যাইন, লন্ডনের যে টাওয়ার ব্রিজ কিলাখান যাইন বা এটার মানে যাওয়ার যে দৃশ্য আর কি, রাস্তাঘাটর দৃশ্য দেখাই আপনারারে টাওয়ার ব্রিজও লইয়া যাইমু। তো অবশ্যই আপনারা যারা যেখান থাকি আছইন লগে অবশ্যই লাইভটা শেয়ার করিয়া লগে থাকবা এবং দেখতে পাররা যে এই যে রাস্তা, এই রাস্তাটা কিন্তু এন্ড হইব গিয়া কিন্তু টাওয়ার ব্রিজও। তো মাশাআল্লাহ দেখতে পাররা লন্ডনের চলাফেরা, মানুষ, রাস্তাঘাট। আব্দুর রহমান চৌধুরী, চমৎকার লাগছে, ধন্যবাদ ভাই, ধন্যবাদ আপনারে। তরিকুল ইসলাম আউয়াল ভাই, ওয়ালাইকুম সালাম, ভালা আছইন ভাই? তো যাওয়ার পথে আছি অবশ্য। টাওয়ার ব্রিজও আছইন কয়েকজন স্পেশাল মানুষ, আমরা তারার লগে দেখা করমু। তবে আগে টাওয়ার ব্রিজও আপনারারে দেখাই, যাওয়ার কিলাখান আমরা যাইমু। মাশাআল্লাহ। তো বারবার কিন্তু বাসর মাঝে এলাম ওর জেনে 141 লন্ডন ব্রিজ। তো নিয়ারলি যাইমু গিয়া, বাক্কা সময় ধরি বাসো বাদ যে আপনারারে এই দৃশ্যটা দেখাইতাম, যাওয়ার যে দৃশ্য, টাওয়ার ব্রিজে যাওয়ার যে দৃশ্যটা, ও দৃশ্যটা দেখানির লাগি আমি আসলে আপনারার লাগি ওয়েট করতাম, আপনারাও আইতা আর আপনারারে লইয়া আমিও দেখাইতাম। মোহাম্মদ সায়েম, কই যাও ভাই? ভাই, যাইরাম লন্ডন ব্রিজও, দেখা যাক কিতা হয়। অ্যাকচুয়ালি যে লন্ডনের যে হৃৎপিণ্ড যেটারে কই আর কি, হৃৎপিণ্ড মানে আমরার শরীরের যদি হৃৎপিণ্ড যদি বন্ধ হই যায় গিয়া, তাইলে তো আমরার পুরা শরীরটাও কিন্তু অকেজো হই যায় গিয়া। তো এটা হইল গিয়া লন্ডনের হৃৎপিণ্ড কওয়া যায়, কারণ মানে এখান হইল গিয়া লন্ডনের সকল থাকিয়া, সব থাকিয়া বড় বড় সকল জিনিস বা সকল আমরার বাংলা ভাষায় আমরা যেন কই অফিস আদালত সরকারি সব কিছু, যেমন এই দেশেরও কিন্তু সব কিছু ওখানোর মাঝে, ও এরিয়ার মাঝে, টাওয়ার ব্রিজ এলাকাত। তো মাশাআল্লাহ অনেক সুন্দর দৃশ্য অকল আপনারা দেখতা পাররা। আমি বর্তমানে বওয়াত আছি কিন্তু, জুয়েল ভাই thank you, খুব সুন্দর এরিয়া ভাই। তো ইনশাআল্লাহ আইতা, আল্লাহ আইতা দোয়া করি। মোহাম্মদ শাহজাহান, আসসালামু আলাইকুম। সালাম। ভালা আছইন নি ভাই? দেখতা পাররা, প্রিন্স স্ট্রিট এখানরে কয়, যেখানো আমরা আছি বর্তমানে। কত সুন্দর স্বপ্নর লন্ডন, আমরার দেশর ভাই বইনাইন্তর, আমরার লন্ডন যারা আইছইন না, তারার লাগি হয়তো বা স্বপ্ন আসলে কিচ্ছু না, আল্লাহ আনাইতা আপনারারে। তো আপনারারে সরাসরি দেখাইরাম লন্ডন ব্রিজে যাওয়ার যে দৃশ্যটা, ওখান আপনারারে সরাসরি দেখাইরাম। আব্দুর রহিম ভাই, ওয়ালাইকুম সালাম। মোহাম্মদ সায়েম ভাই, অ্যাকচুয়ালি আমি দুই তলা গাড়ির মাঝে বওয়াত সায়েম ভাই। তো দেখউক্কা, আমি বাসো বওয়াত। অ্যাকচুয়ালি আমার খরেদি অনেক মানুষ, যার কারণে আমি আর ফ্রন্ট ক্যামেরা দি আপনারারে দেখাই, sorry, front camera দেখাইতাম পারতাম না, ব্যাক ক্যামেরা দিও দেখাই। তো লন্ডনের যে হৃৎপিণ্ড, যেখানরে কয় লন্ডনের হৃৎপিণ্ড, টাওয়ার ব্রিজ, এটা কিন্তু অনেক সিকিউর এলাকা। এই এরিয়ার মাঝে মানে চাইলেই আপনে কিচ্ছু করতা পারতা নায়, চাইলেই আপনে লাইভ করতা পারতা নায়, চাইলেই সব কিছু তুলিয়া ধরতা পারতা নায়। অনেক ল, অনেক রুলস রেগুলেশন মানতে হয়, অনেক কিছু মানিয়া, অনেক কিছু মানা লাগে, যার কারণে মানে সব কিছু দেখানি সম্ভব হয় না। তো অনেক বড় বড় বিল্ডিং, দেখো বিল্ডিং, এটা আসলে নর্মালি পুরানো, অনেক পুরানা বিল্ডিং, তার বাদেও দেখতে লাগে যেন অনেক নতুন নতুন। তো আমরা সামনে দিয়ে যেতে যাইমু, নয়া নয়া বিল্ডিং অকল দেখমু। একটা বিল্ডিং আছে প্রায় 50 থাকিয়া 70, 80, 100-র মতন। অত মানে আমরা যেন কই 100 তালা, 200 তালা, 150 তালা, ওলাখান আর কি। ওলাখান যে বড় বড় এখন বিল্ডিং অকল আপনারা দেখতা পারবা। শাহিনুর রহমান ভাই, thank you. তো এখন বিল্ডিং অকলর উচ্চতা প্রায় অনেক, অ্যাকচুয়ালি একটু বাদে বাদে গিয়া কিন্তু বাসে ওটা স্টপ কিন্তু ধরইন। একটা বিল্ডিংর উচ্চতা অনেক। আমরা এটা হয়তো বা খুবই এ তুলনায় অনেক ছোট ছোট বা অনেক কম, এত বড় নায়। তবে সামনে দিয়া যে বিল্ডিংগুলা আছে, আপনারা লগে থাকবা, দেখবা যেন অনেক উঁচা উঁচা এখন বিল্ডিং, আর এখন বিল্ডিং অকল ইতা আসলে মানে ভাবার মতো নাকি দেখলে, যেন ইতা ওরকম উচ্চতর, ওলাখান সুন্দর করিয়াও কিতা মানে বিল্ডিং অকল কিতা অওয়া সম্ভব নি। অ্যাকচুয়ালি এটা হইল first world country, তারার যে এই ধরনের কার্যক্রম, এগুলা আসলে দেখলেই ভাবার মতন। সাইদ জাহাঙ্গীর ভাই, আসসালামু আলাইকুম। জুয়েল ভাই, লন্ডন যাইতা নি? জুয়েল, তাইন যাইতা ভাই, ইনশাআল্লাহ, আপনেও আইতা, দোয়া করি। তো আমরার লন্ডনর টাওয়ার ব্রিজও আমরা এন্ট্রি হইমু। টাওয়ার ব্রিজও এন্ট্রি হইমু, London bridge, tower bridge আপনারা দেখবা। দেখতা পারবা প্রচুর বাস, মানে নাম্বার অকল লাগে, বাসর মাঝে নাম্বার দিয়া আপনে আপনার এরিয়ার বাসরে আপনে, আপনার বাসরে আপনে বুঝতা পারবা। তো আলহামদুলিল্লাহ আমরা এটাত আছি। বর্তমানে গিয়া আমরা লন্ডন ব্রিজে উঠমু। আপনারার কিলাখান লাগের অবশ্য জানাইবা। সাজন ভাই, আলহামদুলিল্লাহ, লন্ডনর অবস্থা ভালা আছে, আল্লাহর রহমতে। তো লন্ডন ব্রিজে গিয়া উঠলাম আমরা। দেখউক্কা প্রচুর মানুষ, অনেক মানুষ ইখানোর মাঝে, কত মানুষ দেখতা পাররা। আসলে ইখানোর মাঝে দেখউক্কা বিল্ডিং, কত উঁচা বিল্ডিং দেখতা পাররা। আলহামদুলিল্লাহ। তো আমরা লন্ডনর যে হৃৎপিণ্ড যে এরিয়া, ও এরিয়াত আমরা অবস্থান কররাম। আর আপনারা যেহেতু আমরার লগে, অবশ্য আপনারাও আছইন। তো লন্ডনর বর্তমানর হৃৎপিণ্ড যেটারে কয়, ওটাত আমরা বর্তমানে অবস্থান কররাম ইনশাআল্লাহ। খুব তাড়াতাড়ি আমরা লামি যাইমু। লামিয়া কিন্তু আটমু, আটতে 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 আমরা লন্ডন ব্রিজ আইমু। ইতিমধ্যে আমরা কিন্তু লন্ডন ব্রিজ আইয়া পৌঁছে গেছি ইনশাআল্লাহ। আলহামদুলিল্লাহ, এখন লামমু আমরা, আপনারা লগে থাকবা। তো বাস থাকি লামার দৃশ্যটা হয়তো বা আপনারার গেছে কিরকম লাগে জানতাম না। তো আমরা লন্ডন ব্রিজো যাওয়ার উদ্দেশ্যে আমরা বার অইছি। অউ অইলো গিয়া লন্ডন ব্রিজ, আমরা যারাম, যাওয়ার উদ্দেশ্যে রওনা দিলাম। দেখতা পাররা যে লন্ডন ব্রিজর যে নিচর যে আমরা যেটারে কইমু লিভার আর কি, ওটা দেখতা পাররা। অনেক মানুষ, অনেক দর্শনার্থী, প্রচুর মানুষ। ইখানোর মাঝে খালি মানুষর আনাগোনা, মানুষ বেশি। এই এরিয়া কিন্তু খুব সিকিউর এরিয়া। আপনারারে আগেও কইছি যে লন্ডনর হৃৎপিণ্ড যারে কয়, অউ জাগাত আপনারারে লই আইছি। তো ভিতরে হামাইমু, ভিতরে আছি, আপনারারে ভিতরে হামাইমু, হামাইয়া একবারে ঠিক আপনারারে ওখান থাকি আমি একটু দেখাই যদি, যে লন্ডন ব্রিজর যে টাওয়ারর মাথাটা আপনারারে দেখাইরাম, অউ দেখউক্কা টাওয়ারর মাথা আপনারা দেখতা পাররা। তো টাওয়ারর মাথাটা আপনারারে একবারে সরাসরি জাগাত লইয়া যাইমু। অনেক জাহাজ, অনেক কিছু এই নদীর মাঝে অনেকটা, অউ দেখউক্কা বিল্ডিং অকল দেখাই। তো সচরাচর এই বিল্ডিংগুলার মাঝে কিন্তু আমরা জানি যেনে, অউ যে অনেক সময় আমরা দেখি যে অনেক নিউজ অকল লাইভ টেলিকাস্ট করইন, অউ এরিয়া থাকিয়া দেখা যায় যেনে অউ যে ব্যাকগ্রাউন্ড যে দৃশ্যটা, অউ ধরনর ব্যাকগ্রাউন্ড দেখা যায়। অউ দেখতা পাররা যে টাওয়ার ব্রিজর যে টাওয়ার যেটা, ওটার ব্যাকগ্রাউন্ড বা অউ যে রিভারর যে ব্যাকগ্রাউন্ড, অউ যে বিল্ডিংর ব্যাকগ্রাউন্ড, ওখান থাকি দেখা যায়। সো, অউ দেখউক্কা, অউ অইলো গিয়া লন্ডন ব্রিজ, আর অউ অইলো গিয়া টাওয়ার ব্রিজ অপোজিটে। সো, অনেকটা কমি গেছে গিয়া পানি, পানির কিন্তু অনেক স্রোত, অনেক স্রোত দেখতা পাররা। মাশাআল্লাহ। তো অবশ্য আপনারা লগে থাকউক্কা, আমরা আপনারারে লইয়া লন্ডন ব্রিজো গিয়া উঠতাম, অউ আশা করছি, আল্লায় যদি নেওয়াইন। তো ইখানোর ভিতরে অনেক মানুষ, অনেক মানুষর হয়তো বা ভুলে যদি কুনু ধরনর কুনু কিছু উঠি যায়, তাইলে আপনারার গেছে আগেই ক্ষমা সুন্দর দৃষ্টিতে দেখবা, কারণ আমার বা আমরার ইচ্ছাকৃতভাবে এই ধরনর মানুষর ছবি তুলা আমরার মুখ্য বিষয় নায়। আমরা অইলো গিয়া এই জায়গার যে দৃশ্য, ওখানতা আপনারারে তুলিয়া দেখাইবার মুখ্য উদ্দেশ্য। দেখতা পাররা ছোটো মোটো একটা ট্রলার। তো ইখানোর মাঝে যদি দেখা যায়, ও দেখউক্কা, ফেক নাই। আমরার তো সচরাচর যেন গাঙ্গর সাইডে দিয়া ফেক থাকে, খাসা মাটি থাকে। তো ইখানো দেখতা পাররা পাত্থর, ইখানো পাত্থর দেখতা পাররা। তো আমরা টাওয়ার ব্রিজো যাওয়ার পথে লন্ডনর হৃৎপিণ্ড যেখান, ও জায়গাত অবস্থান কররাম। তো অ্যাকচুয়ালি যে জায়গাত আমরা যাইতাম, এই জায়গা অইলো গিয়া লন্ডন ব্রিজ। আমরা অলরেডি গেছি গিয়া, টাওয়ার ব্রিজো যাইতাম। দেখউক্কা কত সুন্দর সুন্দর, অ্যাকচুয়ালি সরাসরি মানে আল্লাহর দেওয়া যে ক্যামেরা, এই ক্যামেরা দি যদি আপনারা দেখইন যদি কোনো সময়, তাইলে আরও সুন্দর লাগবো। আল্লাহর দেওয়া ক্যামেরা অইলো গিয়া আমরার চউখ আর কি, স্বচক্ষে যদি দেখইন আরও সুন্দর লাগবো। তো কওয়াত আছলাম আপনারারে যেনে নর্মালি যে অনেক লাইভ, অনেক লন্ডনো অনেক ধরনর অনেক নিউজ অকল টেলিকাস্ট অয়, যে টেলিকাস্টগুলা ও ধরনর ও সাইড থাকে, ও ধরনর সাইড থাকে ব্যাকগ্রাউন্ড। তো ও ধরনর বিল্ডিং থাকে কিন্তু বিবিসি সহ ওয়ার্ল্ডর নাম করা যে নিউজ পোর্টাল আছে, ওখান থাকিয়া তারা লাইভ টেলিকাস্ট করইন। ইখানো দেখতা পাররা যে, ও যে দেখতা পাররা একটা ট্রলার যে, এটা কিন্তু অ্যাকচুয়ালি এটা একটু এক্সপেন্সিভ। যারা চড়তা চাইন বা চড়ার যারার ইচ্ছা, একটু এক্সপেন্সিভ থাকে ইখানো উঠতে গেলে। তো ই সাইডে যেনে হোফারে যাইতে অইলে কিন্তু আমরা টাওয়ার ব্রিজ কিন্তু ইউজ করা লাগবো, টাওয়ার ব্রিজ অইয়া কিন্তু আমরা হোফারে যাওয়া লাগবো। দেখউক্কা যে ইটার নিচ, এটা অ্যাকচুয়ালি হয়তো বা বড় একটা সুন্দর একটা জায়গা। উপরে দি দেখিলে কেউ দেখউক্কা। মানে উপরে দিও প্লেন, নিচে দিও এত সুন্দর দৃশ্য, সবটা মিলে কিন্তু মানে মাশাআল্লাহ, মানে অতুলনীয় একটা দৃশ্য। তো আলহামদুলিল্লাহ, টাওয়ার ব্রিজর খুবই সাইডে আছি। টাওয়ার ব্রিজর সাইডে আছি আমরা। লন্ডনর মেয়রর যে অফিস, অফিসর ধারো আছি। তো আজকে আলহামদুলিল্লাহ সবটা দেখাইতাম চাইরাম লন্ডনর মেয়রর অফিস, সাদিক খানর অফিস, সব বাক্কা জিনিস অকল আপনারারে দেখাইমু। আপনারা হয়তো বা আমার যদি ভুল অয় যদি কোনো কথার দ্বারা, বা আপনারা যদি জানিয়া থাকইন, তাইলে অবশ্যই কমেন্ট করি জানাইবা। অবশ্যই জানাইবা যেন ইখান আমি রাইট কইরাম না রং কইরাম। শাহিন আহমদ ভাই, ভালা আছইন নি? ও দেখউক্কা জাহাজ, দেখতা পাররা কত বড় জাহাজ। আসলে অনেক মানুষ সামনে দিয়া, যারার অনিচ্ছাকৃতভাবে তারার ছবি আমরার লাইভো আইয়া উঠি যার গিয়া। আচ্ছা, আপনারারে জাহাজটা দেখাই। অ্যাকচুয়ালি ইটা সম্পর্কে আমার তেমন একটা ধারণা নাই, তবে আপনারার যদি কোনো ভালা ধারণা থাকে, তাইলে অবশ্যই জানাউক্কা। মোহাম্মদ শাহজাহান ভাই যে বাংলাদেশ বিমান অইতে পারে, কইতাম পারতাম না। অনেক বড় বিমান, সরি, কিতা ইটারে কয়, জাহাজ কয়। তো বিমানটাও কিন্তু দেখছি অনেক বড়। তো জাহাজটা আমরা অ্যাকচুয়ালি ইটা অইলো একটা রেস্টুরেন্ট, অনেক বড় রেস্টুরেন্ট। এখন এই রেস্টুরেন্ট আপনারারে দেখাইতাম পারতাম না, অনেক মানুষ ইখানোর ভিতরে। আমরা সুজা যাইমু, সুজা গিয়া আমরা লেফটে দিয়া জাহাজ আগে দেখাইমু, এর বাদে আপনারারে দেখাইমু টাওয়ার ব্রিজ। তো আজকে আমি ট্রাভেলো আমি বর্তমানে একলা আছি ইনশাল্লাহ। একটু বাদে আমার লগে আরো দুই ভাই জয়েন অইবা। তো আমরার ইখানো বাক্কা বাঙালি মানুষ আছইন, মানে আমিও যেন মাতরাম, আমার মাতো মাইনষে হুনরা, সাইডে দিয়া চাইয়া, মানে হয়তোবা একটু কমফোর্টেবল ফিল কররা, যেন ইখানো তাইন তাইনও একলা বাঙালি নায়, আমিও একজন আছি, আর আপনারাও আছইন লগে। সো অনেক মানুষ আমরার দুইও সাইডে দিয়া, প্রচুর মানুষ, প্রচুর সংখ্যক মানুষ যে ইখানো ঘুরতা আইছইন, অনেক ধরনর অনেক মানুষ আছইন। তো আপনারার লগে এতক্ষণ ধরিয়া লাইভো আছলাম আমি রুমান সাদিক। হয়তো বা আপনারা বাদে কইতা পারেন আপনারার লগে কে মাতলা, চিনলা না, জানলা না। তো যাতে এই আক্ষেপটা না থাকে, যার কারণে আমি আমার চেহারাটা আপনারারে দেখাইছি। দেখউক্কা, অনেক বড় একটা জাহাজ। জুয়েল ভাই, জি না, আপনার ভাবি লগে নাই, আজকে আমি একলা আছি। ভাবিয়ে দেখবা, অবশ্য লাইভ দেখবা আপনার ভাবিয়ে। আর আপনারারে দেখাইতাম, অউ দেখউক্কা। কত বড় জাহাজটা। আমরা কিন্তু লন্ডনর যে হৃৎপিণ্ড, যে ডিসক্রিপশনটা আমরার, অ্যাকচুয়ালি লন্ডনর হৃৎপিণ্ডর মাঝে আমরা অবস্থান কররাম, আপনারাও অবস্থান কররা, আপনারা লাইভো যারা আছইন, অবশ্যই দেখউক্কা কত বড় শিপ। তো ওখান থাকিয়া মানে সম্ভবত এটা কোনো মালবাহী এই জাহাজটা। অনেক বাতাস, ঠান্ডা বাতাস, মানে দুইওটা মিলাইয়া, সব কিছু মিলাইয়া আলহামদুলিল্লাহ, আল্লাহর সৃষ্টি এত সুন্দর। দেখতা পারলা বড় বিল্ডিং। আব্দুর রশিদ ভাই 1988 সালে লন্ডন আছলা। যে এর থাকি এখন আরো সুন্দর অইছে মাশাআল্লাহ। যে স্বপ্নর লন্ডন দেখউক্কা, আর লন্ডনর যে হৃৎপিণ্ড, লন্ডনর যে জাগা অইলো গিয়া, যে জাগা অইলো গিয়া সব থাকি লন্ডনর মাঝে দামি যে জাগাটা, অউ জাগাত আপনারারে লই অবস্থান করছি, অবস্থান কররাম। আর দেখতা পাররা লন্ডন ব্রিজ, মাশাআল্লাহ। London bridge. So, আমরার লগে অনেক ভাই বইনাইন ইতিমধ্যে যোগদান করছইন। তো অবশ্য আপনারার লাইভটা সুন্দর লাগলে অবশ্য শেয়ার করবা, যেহেতু লন্ডনর হৃৎপিণ্ড করি নাম, আর লন্ডনর হৃৎপিণ্ড ওই জাগাটা tower bridge. Actually রাত্রে কোনো এক সময় আমি গত দেড় মাস আগে আইছলাম, 11টার সময়। তারার ওই যে মাঝখানে যেনে যে ইয়েটা আর কি, ওটা তুলা হয়। আপনারারে একটা ইনফরমেশন দিলাই যে এভরিডে এই যে টাওয়ার, এই যে ব্রিজটা, এই ব্রিজটা পর্যবেক্ষণ করার লাগি এভরিডে বাংলাদেশি টেকায় এভরিডে প্রায় 25 লাখ টেকা এই ব্রিজর তলে এভরিডে খরচ করা হয়। তো বুঝতা পাররা যেন এই ব্রিজটা কিলাখান। আর হয়তো বা তার তাকিয়া লাগের যে একবারে ছোটো একটা ব্রিজ, কিন্তু আপনারা লইয়া যখন সময় আটমু, তখন সময় বুঝতা পারবা যেন কতখান লম্বা, কতখান বড় একটা ব্রিজ। অউ দেখতা পাররা, লন্ডনর মেয়রর কিন্তু অফিস। আমরা যেটারে কই যেন আমরার দেশো যখন সময় কোনো মেয়র অইন, মেয়রর কোনো অফিসরে আমরা কই পৌরসভা। অউ দেখউক্কা কতখান লম্বা জাহাজ, এই মাত্র আমি জাহাজটা আটতে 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 জাহাজর এক মাথা থাকি আর এক মাথা শেষ করছি। মাশাআল্লাহ, এখানো প্রচুর মানুষ, অনেক দেশর অনেক মানুষ। আসলে আপনারা লগে থাকবা আর এই সুন্দর দৃশ্যটা উপভোগ করবা। আমরা যখন সময় দেশো আছলাম, আমরার লন্ডনর অনেক ভাই বইনাইন্তে আমরারে দেখাইছইন। তো ধরিলউক্কা তারও ধারাবাহিকতায় আমরা আপনারারে দেখাইরাম। আপনারা যখন সময় আইবা, ঠিক ওরকম ভাবে আমরার দেশর ভাই বইন যারা রইবা, তারারে দেখাইবা। দেখতা পাররা, বোট দেখতা পাররা। তো এইখানোর মাঝে এইখানো, এই পানিত লামতে অইলে, পানিত গিয়া আপনে বোট চড়তে অইলে বা শিপ চড়তে অইলে, ট্রলার চড়তে অইলে, আপনে বুকিং করতে অইবো, বুকিং করি। আপনে ইটা এত হার্ড নায়, আপনে পারবা। ইনশাল্লাহ আপনারা আইবা, আল্লায় আনাইতা দোয়া করি। তো দেখতা পাররা অনেক সুন্দর কিন্তু গ্লাসগো, এটা সম্পূর্ণ গ্লাস দ্বারা, এটার মাঝে তেমন একটা ইট বালু লাগছে না সম্ভবত, দেখতা পাররা। সম্পূর্ণ গ্লাস দ্বারা কিন্তু এই বিল্ডিংটা নির্মিত। তো আলহামদুলিল্লাহ, খুবই ধারো আছি লন্ডন ব্রিজর, লন্ডন ব্রিজর খুব ধারো আছি। একবারে যখন সময় আমি লন্ডন ব্রিজো আপনারারে লইয়া উঠমু, তখন সময় কইমু যেন একবারে হৃৎপিণ্ড, যে জাগাত আমরার বুকুর বাম পাশে থাকে হৃৎপিণ্ড, ওখানো কইমু যেন আমরা বুকুর বাম পাশে আইছি। তো আলহামদুলিল্লাহ, আল্লাহর রহমতে আইছি খুবই ধারো। খুব কাছাকাছি আইছি লন্ডন ব্রিজো। জুয়েল ভাই, আলহামদুলিল্লাহ, একলা আছি ভাই, ইনশাল্লাহ একটুক বাদে দেখবা দুখ লই যাইরাম গিয়া, don't worry. তো আসলে মানুষর ফেস না উঠার লাগিয়া অনেক চেষ্টা কররাম, হয়তো বা ক্যামেরা নিচেদি নেওয়া লাগের, ইটা ইচ্ছাকৃতভাবে নিরাম, আপনারা মনো কিছু নিবা না। প্রচুর মানুষ ইখানর মাঝে অবস্থান কররা, প্রচুর মানুষ, অনেক ধরনর মানুষ। আলহামদুলিল্লাহ, মনে মনে কইছলাম যেনে অ্যাকচুয়ালি যে নিজে নিজে যে আজকে জ্যাকেট লইয়া বার অইতাম না। সো, ও আলহামদুলিল্লাহ, ইখানো দেখরাম আমরার বাঙালি আফা অকল বওয়াত, বাংলায় মাতরা। তো বাংলায় মাত আসলে ই ধরনর জাগার মাঝে হুনলে আসলে নিজর কাছে প্রাউড লাগে যে না, আমরারও ভাই বইনাইন, আমরার দেশি, আমরার ভাই বইনাইন অনর মাঝে আছইন। জুয়েল ভাই, ভালা লাগের অবশ্য, ইনশাল্লাহ, শেয়ার করবা হকলে, সবে শেয়ার করবা। ইনশাল্লাহ আমরা লন্ডন ব্রিজও উঠি যাইমু বর্তমানে। লন্ডন ব্রিজও, লন্ডন ব্রিজও উঠি যাইমু গিয়া। তো ইখানো আমরার বাক্কা ভাই বইনাইন, সিলেটি ভাই বইনাইন ইখানো আছে, সিলেটি ভাষায় মাত হুনি। আসলে লন্ডন ব্রিজর নিচে আছি, লন্ডন ব্রিজো গিয়া উঠমু। মোটামুটি মনো করিলউক্কা লন্ডনর হৃৎপিণ্ডত আইয়া অবস্থান করমু আপনারারে লইয়া। লন্ডনর হৃৎপিণ্ডত আপনারারে লইয়া অবস্থান করমু। ইটার আসলে এক সেকেন্ডর লাগি আপনারারে দেখাইলি। লন্ডন ব্রিজর নিচ সাইড কিন্তু সম্পূর্ণ আমরা দেশি ভাষায় যেন কই ফাত, অউ ফাত দ্বারাউ নির্মিত। ইটা কিন্তু মোটামুটি কুনু ফাত নায়, ইটা অনেক দামি ফাত। দেখাইরাম ইখানর মাঝে একজনে আমরার দেশো যেনে কিতা কইন, অউ যে বাদাম, বাদাম বেচরা বইয়া। যাই হোক, আমরা উঠি যাই। লন্ডন ব্রিজো ইতিমধ্যে উঠলাম আপনারারে লইয়া। এই সিঁড়ি দিয়াও কিন্তু লন্ডন ব্রিজো উঠা লাগে। আলহামদুলিল্লাহ, ইতিমধ্যে আইছি, লন্ডন ব্রিজ আইছি, অবস্থান কররাম লন্ডনর হৃৎপিণ্ডর মাঝে। দেখতা পাররা লন্ডন ব্রিজ, আপনারা লন্ডন ব্রিজ দেখতা পাররা, অবস্থান কররাম লন্ডন ব্রিজো। ওখান থাকি আপনারারে দেখাই ও সাইড। তাওহিদ ভাই, আল্লায় আপনার স্বপ্নরে পূরণ করতা ইনশাআল্লাহ, দোয়া করি। তো এই সাইডে কিন্তু দুই পাশেও কিন্তু, এই সাইডে কিন্তু অনেক বড় ফুটপাত আমরা যেটারে কই, ফুটপাতেদি আমরা যারাম। আর আগ থাকিয়া বর্তমানে অনেক, আগ থাকিয়া বর্তমানে কিন্তু অনেক পানি কিন্তু কমছে, দেখতা পাররা। সো, ইখানর মাঝে আমি আপনারারে লইয়া লাইভও আছি। ইটাও কিন্তু মনিটরিং করা অয়। এভরিথিং, আপনে কিরকম আছরা, কিরকম চলরা, আপনার নেক্সট স্টেপ কিতা, ইটা কিন্তু আমারে মনিটরিং কররা। কইলাম না নি আপনারারে যে এই জাগাটা অইলো গিয়া যেহেতু লন্ডনর হৃৎপিণ্ড, সো ইখানে সর্বোচ্চ পর্যবেক্ষণ করা অয়। দেখউক্কা, নেক্সট বিমান আর একটা। যদিন বাংলাদেশো যাইন অবশ্য, আমরার বাংলাদেশি যদিন কেউ থাকইন অবশ্য দেখিয়া যাইবা। আসলে অনেক বাতাস, অনেক বাতাস। ও দেখউক্কা, একবারে রেলিং কিন্তু একবারে স্মল, আগে কিন্তু বড় রেলিং আছে। তো ক্যামেরা নিচেদি নেওয়ার মানে আপনারা হয়তো অনেকে বুঝরা, আপনারারে আমি এর আগেও কইছি। তো লন্ডন ব্রিজও, লন্ডন ব্রিজও থাকি আমরা লন্ডন ব্রিজর অপোজিটে যাইমু, অপোজিটে আমরার ভাইয়াইন আছইন, তারার লগে যোগদান করমু। আমরা লাইভও যাইমু অবশ্য ইনশাআল্লাহ। তো আমি আপনারারে কইছি যে আমরার ডিসক্রিপশনর মাঝে আমরার দেওয়া অইছে লন্ডনর হৃৎপিণ্ডর মাঝে, লন্ডনর হৃৎপিণ্ড আপনারারে দেখাইতাম। তো আল্লাহর রহমতে কিছুটা দেখাইতাম পারছি। রুমান সাদিক ভাই, জি, ইনশাআল্লাহ আমি স্লোভাবে যাওয়ার চেষ্টা কররাম। আসলে ইখানো অনেক অনেক মানুষর আনাগোনা, যার কারণে চাইলেও যে স্লোলি আপনে আটতা, ইটা পারতা নায়, কারণ আপনার খরেদি আর একজন মানুষ উবাত থাকইন, কারণ এই দেশর মানুষ, তার বাদেও কিন্তু অনেক শৃঙ্খলা বজায় রাখিয়া কিন্তু তারা চলাচল করইন। তো দেখতা পাররা পানিটা কিন্তু অনেক কম, লন্ডন ব্রিজর নিচ সাইড দেখতা পাররা, মাশাআল্লাহ। আলহামদুলিল্লাহ, ইতিমধ্যে আমরা লন্ডন ব্রিজর, মানে লন্ডন ব্রিজর শেষ যে জাগা, অউ জাগাত আমরা যাইমু গিয়া। মানে ব্রিজর যে দৈর্ঘ্য বা যে প্রস্থ অনেক বিশাল, যদিও হয়তো বা আপনারারে আমি সঠিক কুনু ইয়ে কইতাম পারতাম না, যার কারণে আমি আমার আইডিয়া আপনারারে কইতাম পারতাম না। তবে অখান কইতাম পারি যেন প্রচুর বড়, প্রচুর বড়। আল্লাহর রহমতে আইছি লন্ডনর হৃৎপিণ্ড যেখানো অবস্থান কররাম, অউ এরিয়াতেউ আছি। আর আমার আতর বাম পাশে আপনারারে একটা অনেক বড় একটা বিল্ডিং দেখাইমু, যে বিল্ডিংর মাঝে যে ব্রিটিশ অকলে বিভিন্ন দেশ থাকিয়া বিভিন্ন দেশর অনেক, আচ্ছা, এগুলা মানে অনেক জিনিসপত্র আছে, অনেক অনেক কিছু, ইটা আমরা যেটা বাংলা ভাষায় কই জাদুঘর, অনেক কিছু এই ঘরর ভিতরে, যে ঘরটা আপনারা ক্যামেরার সামনে, স্ক্রিনর সামনে দেখতা পাররা, ইটা কিন্তু প্রাচীনতম অনেক জিনিস, অনেক ধরনর দামি দামি জিনিস দিয়া এই ঘরটা কিন্তু পরিপূর্ণ করা অইছে। এই ঘরর ভিতরে আপনারা যে আমরার দেশর মাঝে আমরার জাতীয়, ঢাকার যে জাতীয় জাদুঘর আছে, জাতীয় জাদুঘরর মাঝে যে যে জিনিস আছিল, অউ ধরনর জিনিস এই দেশর মাঝে। ভেরি সিকিউর এলাকা। তো আমরা লন্ডন ব্রিজ থাকিয়া অপোজিটে আইছি, দেখতা পাররা। আলহামদুলিল্লাহ ভাই, ভালা আছি। মৌলভীবাজারি ভাইয়ে দেখরা, আলহামদুলিল্লাহ। আমি একজন মৌলভীবাজারি। তো আলহামদুলিল্লাহ, আল্লাহর রহমতে আইছি, অপোজিটে আমরা আইছি, অবস্থান কররাম। দেখতা পাররা যে লন্ডনর যে জাদুঘর, এই জাদুঘরটা আপনারারে দেখাইরাম। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমরা যারা লন্ডন আইছি, যারা যারা লন্ডনো আছইন, অবস্থান করছইন, আপনারার গেছে অনুরোধ, আমরার দেশর ভাই বইনাইন্তরে সুন্দর সুন্দর জাগা, সুন্দর সুন্দর এরিয়া অউরকম দেখানির চেষ্টা করবা। এত সময় আপনারার লগে আছলাম রুমান সাদিক। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।